పడుతున్నాయి ఇక్కడ. అందుకని నేను ఈరోజు ఒక స్నాక్ ఐటెం చేద్దామని అనుకున్నాను. ఇక్కడ చూడండి, నేను క్యాబేజీ సన్నగా తరిగేసి పెట్టుకున్నానండి. చూడండి, ఇలా పొడవుగా తరిగేసి పెట్టుకున్నాను. చూడండి, ఇలా ఉంది. నేను ఎలాంటి ఆనియన్ ఇక్కడ వాడట్లేదండి. ఇక్కడ సన్నగా కట్ చేసిన పచ్చిమిర్చి, సన్నగా కట్ చేసిన కరివేపాకు అండి. ఈ రెండు అందులోకి వేసేసుకుంటున్నాను బౌల్లోకి. కొంచెం సన్నగా తరిగిన కొత్తిమీర అండి. అలాగే కొంచెం పసుపు వేస్తున్నాను. క్యాబేజ్ మసాలా పకోడీ అండి నేను చేస్తున్నది. కొంచెం సాల్ట్ వేసానండి. దానికి టేస్ట్కి సరిపడినంత సాల్ట్ వేసాను. కొంచెం చిల్లీ పౌడర్ వేస్తున్నానండి ఇందులోకి. ఒక హాఫ్ స్పూన్ చిల్లీ పౌడర్ ఉంటుందండి అది. కొంచెం ధనియా పౌడర్ అండి. ఇక్కడ ఒక చిన్న కప్పు సైజ్ అంతా బియ్యపిండి తీసానండి. పకోడీ కదా, కొంచెం క్రిస్పీగా బాగా రావడానికి బియ్యపిండి తీసుకున్నాను. అలాగే కొంచెం శనగపిండి కూడా వాడుతున్నానండి. కొంచెం శనగపిండి కూడా వేసాను ఇందులోకి. ఇదంతా బాగా కలిపేసుకుందామండి. వాటర్ వేసుకొని మరీ లూజ్ కాకుండా మరీ గట్టిగా కాకుండా మనకు ఎంత కన్సిస్టెన్సీలో కావాలో అంతగా వాటర్ వేసుకొని కలిపేసుకుందాం. మీకు ఇంకా ఇష్టం ఉంటే ఇందులోకి జీడిపప్పు కూడా వేసుకోవచ్చండి. జీడిపప్పు కూడా వేసుకొని అది కూడా పకోడీలా చేసుకోవచ్చు. చూడండి, వాటర్ వేస్తున్నాను నేను. మీకు శనగపిండి తక్కువ వస్తే ఇంకా వేసుకోండి బైండింగ్ కోసము. మనకు బైండింగ్ కన్సిస్టెన్సీ వస్తే చాలు. చూడండి, బైండింగ్ కన్సిస్టెన్సీ వచ్చింది. నేను ఇంకొంచెం శనగపిండి వేయాల్సి వచ్చిందండి. చూసుకొని వేసుకోండి మీకు ఎంత కావాల్సి వస్తే అంత. మసాలా పకోడీ అండి చాలా టేస్ట్గా ఉంటుంది. పిల్లలకి స్నాక్స్లా కూడా, ఈవినింగ్ స్నాక్స్లా కూడా పెట్టచ్చు. ఇప్పుడు రైనింగ్ సీజన్ కాబట్టి మనం ఏదో ఒకటి వేడివేడిగా తినాలని అనుకుంటూనే ఉంటాము. కాబట్టి ఇలా చేసుకోండి, చాలా టేస్ట్గా ఉంటుంది. ఇప్పుడు వేడివేడి ఇక్కడ ఆయిల్ ఆల్రెడీగా వేడిగా ఉందండి. అందులోకి నేను కొంచెం ఆయిల్లోకి వేస్తున్నాను పకోడీని. కొంచెం పకోడీ లాగా వేస్తున్నాను. ఇక్కడ నేను ఆనియన్ అనేది వాడలేదు. మీకు ఆనియన్ కావాల్సి వస్తే వేసుకోవచ్చు. జీడిపప్పు కూడా వేసుకోండి, చాలా టేస్ట్ వస్తుంది. నేనైతే జీడిపప్పు వాడలేదని, అది మీ చాయిస్ అండి. చూడండి, ఇలా మొత్తం అంతా ఆయిల్ అంతా వేసేసుకున్నాను. ఇది కొంచెం కలర్ వచ్చినాక దాన్ని తిరిగేసుకుందామండి రెండో వైపుకి.
చూడండి ఇలా వేగినాక కలర్ మనకు బ్రౌన్ కలర్ వచ్చినాక తీసేసుకుందామండి. చూడండి బ్రౌన్ కలర్ వచ్చేసింది, పకోడీ స్టైల్లో వచ్చేసింది కదా. ఇది వేడివేడిగా సర్వ్ చేసుకొని తినేసేయండి. ఇక్కడ నేను కాజుతో డెకరేషన్ చేసుకున్నానండి. ఇలా మీరు ట్రై చేయండి. మీకు ఈ వీడియో మీకు నచ్చినట్లయితే చివరి వరకు చూసి నాకు సబ్స్క్రైబ్ చేసి లైక్ చేసి కామెంట్ పెట్టండి. చూడండి జీడిపప్పుతో చేశాను, పైన కొత్తిమీర కూడా చల్లాను. సాస్తో తింటే చాలా టేస్ట్గా ఉంటుంది. మీకు ఇంకా ఎందులోకైనా తినాలనిపిస్తే కూడా తినచ్చు. వేడివేడి కూల్ వెదర్ కదండి, అందులోకి వేడివేడిగా తినచ్చు, బాగుంటుంది.